안녕하세요. 오늘도 소소하고 확실한 행복을 위하여 파이를 채굴하고 있는 즐거운 인생, 소확행입니다. 오늘도 모두 함께 목표를 향하여 앞으로 나아갑시다. 오늘은 파이 채굴 앱 메인 화면에 업데이트된 파이 소셜 앱인 파이어사이드 포럼 관련 이야기를 해보려고 합니다. 파이 네트워크가 만든 웹 3.0 소셜 앱이 왜 만들어졌는지 이해를 하면서 파이어사이드 포럼 앱에 직접 게시글도 남길 수 있으면 좋을 것입니다. 여러분들이 잘 알고 있듯이 파이 네트워크는 웹 2.0 시대의 분노를 표출하는 장이 된 SNS에 맞서 진정한 콘텐츠에는 인센티브를 주는 블록체인 기반 플랫폼 파이어사이드 포럼을 지난 6월 1일에 선보였습니다. 암호화폐 기능이 내장된 웹 3.0 소셜 네트워킹 앱으로 암호화폐와 토큰을 사용하여 온라인 행동을 자동으로 조절하고 더 나은 콘텐츠와 소셜 상호작용 및 사용자 경험을 만들어낼 수 있게 하였습니다. 소셜 파이어사이드 포럼은 사용자에게 게시물에 대한 비용을 지불하도록 요구하지만 가짜뉴스와 잘못된 정보 문제를 해결하면서 가치 있는 콘텐츠에 대한 분산된 팁을 제공하도록 설계되어 있습니다. 즉, 이 플랫폼은 디지털 사회 경험을 강화하고 블록체인과 암호화폐 토큰노믹스를 통합하여 온라인 상호작용을 재구성하는 데 초점을 맞추고 있다고 할 수 있겠습니다. 파이어사이드 포럼은 파이의 생태계를 보완하여 개척자들에게 공간을 제공하고 파이코인의 사용과 효용성을 촉진시킬 뿐만 아니라 분노나 가짜뉴스를 퍼뜨리는 많은 웹 2.0 플랫폼에 비하여 진정성 있고 가치 있는 콘텐츠를 장려하는 것을 목표로 한다고 할 수 있겠습니다. 여러분이 잘 알고 있듯이 전통적인 소셜 미디어 네트워크는 종종 가짜뉴스, 잘못된 정보, 가상폭력의 공격들로부터 방어하기 위하여 치열하게 싸우고 있습니다. 그러나 파이어사이드 포럼은 이 문제를 해결하기 위하여 혁신적인 접근법을 사용한다고 볼 수 있겠습니다. 여기서 사용자는 콘텐츠를 게시하기 위하여 명목상의 요금을 지불하도록 만들었다는 것입니다. 하지만 요금을 지불하도록 만들었다고 해서 진입장벽이 높아진 것은 아니라고 생각합니다. 그 이유는 만약 그 게시물이 독자들에 의해 가치가 있다고 인정된다면 콘텐츠를 게시한 사람은 토큰으로 받은 팁을 통해 비용을 상쇄하고도 더 많은 것을 벌 수 있게 되기 때문입니다. 이 팁은 게시물에 감사하는 독자들로부터 직접 제공되는 분산형 보상인 것입니다. 니콜라스는 파이어사이드 포럼의 주 임무는 웹 2.0 시대에 온라인 사회적 경험을 손상시킨 문제를 해결하고 수정하는 것이라고 말하였습니다. 따라서 디지털 영역이 의사소통, 아이디어 공유 및 관계 구축을 재구성하면서 우리의 일상생활에서 필수 불가결한 부분이 됨에 따라 개선된 온라인 경험에 대한 필요성은 더욱 중요해지고 있다고 말할 수 있겠습니다. 이에 발맞추어 파이어사이드 포럼과 파이는 블록체인 기술과 암호화폐 토큰노믹스를 융합하여 획기적인 솔루션을 제공함으로써 온라인에서 사회적 상호작용, 관계 및 움직임을 형성하면서 디지털 삶을 재정의하게 하도록 만들어주는 것입니다. 니콜라스는 파이가 파이어사이드 포럼과 통합한 블록체인 기술과 암호화폐 토큰노믹스는 사회적 상호작용, 관계, 움직임이 온라인에서 어떻게 조직되는지에 대해 우리의 모든 디지털 생활을 개별적, 집단적으로 개선할 수 있는 혁신적인 잠재적 솔루션이라고 말했습니다. 파이어사이드 포럼의 다음 목표는 파이코인의 활기찬 사용자 기반을 충족시키는 것으로 파이어사이드 포럼 플랫폼은 단순히 고립된 개체가 아니라 더 넓은 파이 생태계에 대한 가치 있는 추가 항목이라고 할 수 있겠습니다. 따라서 개척자들이 혁신적으로 참여하고 대화하고 결합할 수 있는 공간을 개척하여 파이코인의 효용을 증대시켜주는 것입니다. 이처럼 파이어사이드 포럼의 통합이야말로 파이 네트워크의 경계를 허물고 효용을 위하여 새로운 길을 열고 뚜렷한 사회적 경험을 개척하는 것이라고 말할 수 있겠습니다. 파이 네트워크는 파이 생태계에 파이어사이드 포럼을 추가함으로써 새로운 유형의 유틸리티 및 사회적 경험을 탐색하고 구축하는 데 또 다른 단계를 밟을 수 있을 것입니다. 결론적으로 파이어사이드 포럼은 단순한 또 다른 소셜 미디어 플랫폼이 아니라 블록체인과 토큰노믹스가 사용자가 소비하고 공유하는 콘텐츠에서 진정한 가치를 찾도록 보장함과 동시에 보다 진정한 온라인 상호작용의 길을 닦을 수 있다는 것을 보여준 증표라고 할 수 있겠습니다. 아직은 초창기라 아직 익숙하지 않아 그렇게 활성화되지 않았지만 많은 채굴자들이 그 가치를 알고 이용을 하게 되면 웹 3.0의 표준적인 소셜 미디어 앱이 될 것으로 생각을 합니다. 감사합니다.